50번으로 한 주를 멋지게 출발하라고 이렇게 신나는 음악으로 즐겁게 해주시니 감사합니다. 60이 넘어서 옛 음악은 역시 경쾌하고 젊었을 때의 마음으로 돌아갑니다. 너무 좋습니다. 화이팅! 하셨어요. 하와이 사랑님은 지금 스위스 남부 루가노에서 듣고 있다고요? 오전 7시 37분. 가만 있어봐. 이게 지금 7시 37분이라고 그러니까 지금은 이게 2시 40분에 들은 한 20분 지났으니까 한 8시 되셨겠네요. 오전 8시. 네. 아이 반갑습니다. 하여튼. 근데 여행 가신 게 아니고 일로 거기 계신 것 같아요. 거기서 그냥 방송 듣고 계신 것 같네요. 알겠습니다. 하여튼 반갑습니다. 자, 2부에도 계속해서 여러분의 신청곡들과 사연들을 실시간으로 배달해 드립니다. 실시간으로 여러분과 대화를 나누면서 좋은 음악 함께 즐기는 방송 한동준의 FM 팝스. 여러분의 참여를 2부에도 계속해서 기다립니다. 헤인 미스터 DJ 투게시판 활짝 열려 있고요. 문자 메시지 샵 9390으로 받습니다. 단문 50원, 장문 100원의 유료 문자입니다. 우물정 9390번 눌러주시면 됩니다. 애플리케이션 레인보우 이용하실 수 있습니다. 방송 들으시면서 선곡표도 확인하시면서 참여하실 수 있는 레인보우 무료로 다운받으셔서 편리하게 CBS FM을 즐겨주시기 바랍니다. 포스코건설이 포스코 ENC로 새롭게 도약합니다. 신선한 에너지로 매일 새롭게 태어나는 자연처럼 포스코 ENC는 매일 새롭게 도전합니다. 내일도 자연처럼 고인 그린포 넥스트 제너레이션 포스코 ENC. 하수구는 왜 이렇게 자주 막히는 거야? 이러다 아랫집으로 누수되면 어떡하지? 또 냄새는 왜 나는 거야? 모든 시공이 가능한 현해환경에서 근본적인 해결을 해봐. 현해환경은 내시경으로 배관안을 보면서 이물질과 냄새를 싹 없애준대. 지금 당장 전화해. 1544-4469 1544-4469 현해환경. 주택 시공할 때 왜 골드홈이냐고요? 저렴한 공사비에 빈틈없는 단열, 고급 내외장재 시공까지. 상가주택, 다가구주택, 전원주택. 이제 골드홈에 맡겨주세요. 주택 시공할 땐 골드홈. 골드홈을 검색하세요. 대한민국 전기 택시의 기준 기아 니로 플러스 택시 기사님 사연입니다. 전기차 충전만큼 중요한 게 배터리 성능인데 배터리 보증 기간이 10년 30만 킬로미터로 국내 최대니까 안심된다 하시네요. 니로 플러스 기사님들 든든하시겠어요. Kia, movement that inspires. 세금 환급 받을 때는 리텍스. 떠낸 세금 받아줘요 리텍스. 세금 환급 받을 때는 고민하지 말고 리텍스. 사장님, 네이버에 리텍스 검색하시고 세금 환급 받아가세요. 데이터 걱정하지 말고 나랑 여행 갈까. 와이파이 도시락 난 좋아. 와이파이 도시락 난 좋아. 해외에서 데이터 고플 땐 와이파이 도시락. 안녕하세요. 본중 모델 임영웅입니다. 이 시대를 힘차게 사는 당신이란 영웅이 건강하고 행복하시라고 가장 맛있는 것들만 넣은 냉이불고기 현미죽을 준비했어요. 맛있게 드시고 오늘도 건행! 냉이불고기 현미죽 본죽. 너 이름이 뭐니? 내 걱정 덜어준 너 대체 이름이 뭐니? 셀메드, 너 천연 맞니? 천연 성분 비타민 셀메드. 기억하세요. 약국에서 만나는 천연주의 비타민 셀메드. 양희은의 본 광고는 식품 광고입니다. 한기단 사람을 향하는 기술. 한기단 세상을 바꾸는 교육. 한기단 대학에 바라던 모든 기대. 내 꿈을 이뤄줄 무한한 기대. 고용노동부가 설립한 실사고 시형 인재양성대학. 한국기술교육대학교. I made it through the wilderness.
physical, Let's get into physical. Let me hear your body talk. Body talk. Let me hear your body talk. Let's get physical. I wanna get physical. Let's get into physical. Let me hear your body talk. Body talk. Let me hear your body talk. I've been patient. I've been good. Trying to keep my hands on the table. It's getting hard to hold them back. You know what I mean? I'm sure you'll understand my point of view. We know each other mentally. You gotta know that you're wearing out the animal in me. Let's get physical. I wanna get physical. Let's get into physical. 웬일이니 파리똥, 파리똥.